신나게 소리 질러! 안녕하세요. 스페이스의 김현정입니다. 오래 기다리셨죠? 저 지금 오늘 처음 보시는 거잖아요. 그쵸? 제15회 대한민국 와인 축제에서 여러분들 만나뵙게 돼서 너무 반갑습니다. 우여곡절이 있었지만 드디어 나왔어요. 한 곡을 마쳤습니다. 저희 이제 오다 보니까 저희 오늘 같이 온 래퍼분 중에 한 분이 여기 영동에서 군부대 생활을 하셨대요. 군 생활을 하셨대요. 그러면서 이제 포도가 되게 유명하다. 저도 생각을 해보니까 집에서 맨날 먹던 그 포도에 영동 이렇게 찍혀 있던 게 생각이 나더라고요. 맞죠? 정말 너무너무 맛있게 먹었던 진짜 기억이 있는데 앞으로 영동을 꼭 확인을 하면서 맛있게 먹도록 하겠습니다. 감사해요. 자, 첫 번째 들려드린 곡은 주영구 씨였고요. 두 번째 들려드릴 곡은요. 한 번 처음 보시는데 어떻게 이렇게 잘하시죠? 자, 두 번째 곡은요. 오늘 저를 이 자리에 있게 해준 곡. 한 번쯤은 노래방에서 불러보셨을 그 노래. 섹시한 남자. 아니에요. 자, 후렴구가 3번이 나와요. 자, 어떻게 할까요? 3번 할까요? 그렇죠. 왜냐면 어차피 같이 이거는 아까 이제 BNK 분도 말씀하셨지만
같이 노래를 하면서 즐겨야 더 재미있거든요. 자, 그래서 세 번의 후렴구가 나오는데 첫 번째 후렴구는 반 딱 나눠서 왼쪽에서 시작해 주시고, 자, 그다음 두 번째 후렴구는 오른쪽, 그다음에 맨 마지막 후렴구는 다 같이 해주시면 더 즐거운 섹시한 남자가 될 수 있어요. 섹시한 남자 들려드릴게요. 죽도록 너만 사랑하는데 왜 날 너무 빨라요. 믿지 못하니 나는 죽을 때까지 널 사랑해. 왼쪽부터 해볼게요. 죽도록 너만 사랑하는데 왜 날 믿지 못하니 가요. 나는 죽을 때까지 너 하나뿐이야. 아니야 나 죽는다 해도 너뿐이야. 그러니 제발 맘 열어. 나를 믿으며 사랑해. 섹시한 당신 나의 남자, 잘생긴 당신 나의 남자. 이 세상 마지막이 오는데 영원히 이 환상에 젖을래. 걱정하지마 너의 고민이 뭔지 이미 난 다 알고 있어. 아무 일 없어. 지난 사랑과 추억도 없었어. 죽도록 너만 사랑하는데 이건 오죠. 왜 날 믿지 못하니 나는 죽을 때까지 나는 죽을 때까지 너 하나뿐이야. 아니야 나 죽는다 해도 너뿐이야. 그러니 제발 맘 열어. 나를 믿으며 사랑해. 솔직히 내가 너를 믿고 또 따라간다 해도 이렇게 네가 마음마저 늙어진 내 향기가 난 남자의 별이 다시 싫으니까 너를 믿고 나도 처음부터 내가 그때부터 믿어줄 수 없어. 마지막 그거 보고 누구 믿을지 일단 나를 막 기다려주마. 언제까지라도 섹시한 당신은 나의 남자, 잘생긴 당신은 나의 남자. 이 세상 마지막이 오는데 영원히 이 환상에 젖을래. 걱정하지마 너의 고민이 뭔지 이미 난 다 알고 있어. 아무 일 없어. 지난 사랑과 추억도 다 같이 죽도록 너만 사랑하는데 나는 죽을 때까지. 아니야 나 죽는다 해도 너뿐이야. 그러니 제발 맘 열어. 나를 믿으며 사랑해. 감사해요. 자, 섹시한 남자랑 주홍근 씨랑 섹시한 남자까지 들으셨죠? 어떠세요? 예전 기억 새록새록 나시죠? 자, 즐거우세요? 즐거우세요? 자, 즐거우면 소리 질러! 자, 음악은 그때 그 시절로 돌아갈 수 있어서 너무 좋은 것 같아요. 오늘은 얼마나 늙었나 여기에 집중하지 마시고요. 그때 그 시절로 돌아가셔서 추억 여행을 하셨으면 좋겠습니다. 근데 저희가 히트곡이 3곡밖에 없어요. 어게인은 제가 부르지는 않았어요. 아시죠? 스페이스의 곡이긴 한데 제가 부르진 않았어요. 아쉽게도. 네. 아니 뭐 죄송하신 건 아니고요.
자, 마지막 히트곡. 그래도 많이 아시네요. 다행히. 괜찮아, 나의 걱정은 아직도 어차피 떠나갈 사람이면 너 없이 혼자 올 거라고 믿었다면 미안해, 죽음도 울쓸까 걷는 걸. 음악 주세요. Yeah, please don't get me down. Come on, can't you say it's over now? That's all, baby, please not down. Come on, please not down. 괜찮아, 나의 걱정은 아직도 어차피 떠나갈 사람이면 너 없이 혼자 올 거라고 믿었다면 미안해, 죽음도 울쓸까 걷는 걸. 누구나 다가 간다면 이별에 부르는 꿀은 없다. 너무나 한 번쯤은 헤어져 어떻게 이별 없이 살아. 우리는 좀 이유를 들고 왔을 뿐 사랑이 끝난 것은 아냐. 뭔가 비추는 스트릿 베이비. 지는 못볼 사이라 해도 한 번만 나를 위로 좀 해줘. 사랑하지만 이별이라면 받아들여야 하잖아. 괜찮아, 너를 달래며 웃었지만 사실 난 너무나 자신 없어. 하지만 날 헤어져야 한다기에 이별이 쉽도록 눈물을 참았고. 이스라엘처럼 밤처럼 밤하다는 것처럼 내눈 속에 남아있는 아쉬움. 지금 낸다고 난 말야 머리 박고 눈물도 아쉬움도 서로와 같이 지다 같이. Rewind. 괜찮아, 나의 걱정은 아직도 어차피 떠나갈 사람이면 너 없이 혼자 올 거라고 믿었다면 미안해, 조금도 울쓸까 걷는 걸. 누구나 다가 간다면 이별에 부르는 꿀은 없다. 한 번쯤은 헤어져 어떻게 이별 없이 살아. 우리는 두 눈을 들고 왔을 뿐 사랑이 끝난 것은 아냐. 뭔가 비추는 스트릿 베이비. 지는 못볼 사이라 해도 한 번만 나를 위로 좀 해줘. 사랑하지만 이별이라면 받아들여야 하잖아. 괜찮아, 너를 달래며 웃었지만 사실 난 너무나 자신 없어. 하지만 날 헤어져야 한다기에 이별이 쉽도록 눈물을 참았고. 괜찮아, 너를 달래며 웃었지만 사실 난 너무나 자신 없어. 끝까지 너의 손 꼭 잡고 있을 수 없어. 이별이 쉽도록 눈물을 참았고. Le disc jockey Vache est de retour. 히트곡 앞서서 가는 줄 아셨죠? 히트곡 끝나서 가는 줄 아셨죠? 이게 사실 어리지 않은 나이 이 춤추고 라이브 하는 게 쉽지 않아요. 한 해 한 해 갈수록 쉽지 않은데 그래도 다행히 아직까지는 조금 건재하네요. 자, 감사해요. 부부신 것 같은데 계속 뭐라고 말씀하시더라고요. 뭐 대충 뭐 이런 거 아닐까요? 좀 덜 늙었다 그래도. 아, 이거는 착각 아니고요. 그냥 그러셨지 않았을까란 예측. 자, 히트곡은 다 끝났고요. 다음 곡은요. 더우세요? 오늘 그래도 이 정도는 뭐 되게 좋지 않으세요? 아주 아까 낮에는 조금 더웠지만 그래도 지금 이 정도는 선선하게 이렇게 단백질들이 많이 날아다니긴 하지만 뭐 요 정도는 그쵸? 아주 좋은 날씨 같아요. 자, 네 번째 들려드릴 곡은요.
네? 뭐 누구 화나신 거 아니죠? 저한테 욕하신 거 아니죠? 뭐 잘 못 들었는데. 어떡해. 자, 감사해요. 자, 제가 네 번째 들려드릴 곡은요. 사실 뭐 어게인이 제가 불렀던 노래면 정말 자신 있게 할 수 있는데 이게 무대에서 하다 보니까 조금 사실 제가 전공이 아니잖아요. 그래서 좀 조심스러운 부분이 있어서 다른 곡으로 열심히. 네 번째 곡은요. 제가 댄스 가수 출신이긴 하지만 그동안 제가 좀 불러보고 싶었던 노래를 갖고 왔어요. 마야의 진달래꽃. 자, 이 진달래꽃도 마야. 이상하게 나이 들수록 한 번 얘기 못 하겠어, 그쵸? 이거 공감하시는 분 없어요? 뭐 만약에 이제 뭐 전화를 할 때도 네가 아니라 네네네 아니요? 아니 그죠? 이게 나이 때문에 그런가요? 저 되게 늘 궁금했어요. 네네네네 아니면 아니 여러 번 반복하더라고요. 지금도 마야. 자, 마야의 진달래꽃은요. 자, 2절 끝부분에 여러분들이 또 도와주실 게 있습니다. 나보기가 역겨워 가실 때에는 죽어도 아니 눈물 흘리오리다. 이 부분에 제가 마이크를 딱 넘기면 그 부분 같이 열창해 주시면 돼요. 잘 귀담아 들으시고 따라 해주세요. 마야의 진달래꽃은 지금 어두워졌으니까 우리 핸드폰으로 이렇게 빛으로 이렇게 같이 응원해주면서 같이 아시는 분들 그리고 같이 몇 곡 안 남았어요 이제 아시죠? 그리고 제가 본의 아니게 오늘 엔딩이 됐기 때문에 몇 곡 안 남았으니까 다 내려놓고 즐기셔야 돼요. 자, 마야의 진달래꽃 들려드릴게요. 보기가 역겨워 가실 때에는 말없이 보이 보내리오리라. 나보기가 역겨워 가실 때에는 죽어도 아니 눈물 흘리오리라. 날 떠나 행복한 지금 이젠 그대 아닌지 그댈 바라보며 살아온 내가 그녀 뒤에 가렸는지 사랑 그 아픔이 너무 커 숨을 쉴 수가 없어. 그대 행복하길
마지막에 내가 너무 흥분을 해서 가사를 버벅고 진짜 속상. 감사해요. 자, 맞아요. 지금이에요. 자, 오늘 15회 대한민국 와인 축제에서 여러분들 만나 뵙게서 너무 반갑고요. 그리고 우여곡절 끝에 제가 엔딩을 해서 너무 영광이고요. 이렇게 사실은 이렇게 많은 분들이 응원해 주시고 저를 기다려 주시고 이렇게 즐거워해 주시니까 너무 저도 오늘 너무 즐겁고 멋진 시간이었습니다. 어디 가세요? 벌써 가세요? 저 안 끝났는데. 나 두 곡 할 건데. 자, 마지막 곡은요. 그리고 오늘 진짜 영동 너무 감사해요. 제가 되게 즐겁고 설레는 마음으로 왔는데 역시나 너무 반겨주시고 열정적으로 응원은 아니지만 열정적으로 환호해 주셔서 너무 감사드려요. 마지막 곡이라고 하지만 아까 BNK님도 마지막 곡에 마지막 곡까지 가시더라고요. 전 가서 제가 준비한 곡은 5곡이지만 그냥 앵콜 없으면 그냥 내려가고요. 알죠? 자, 마지막 곡은 다시 댄스 가수로 돌아가서요. 저라고 되게 오해하시는 곡이에요. 자자의 맞아요. 아까 버스 안에서 자, 제가 다 같이라고 하면 오라이 하시고 시작하는 거예요. 버스 타실 준비 되셨습니까? 다 같이 오라이. 그녀는 너무 주식이야. 그녀는 너무 매력있고 그녀는 너를 건드게 해. 너무너무 좋아 죽겠어. 나는 매일 학교 가는 버스 안에서 항상 같은 자리에 앉아있는 그녀를 보네. 하지만 부담스럽게 너무 도도해 보여. 어떤 말도 붙일 자신이 없어. 아니야 나 괜찮아. 그런 부담 갖지 마. 어차피 지금 나는 남자친구 하나 없네. 하지만 너는 왜 아무 말도 없을까? 너에게 내가 정말 필요하다는 걸 알아. 넌 너무 이상적이야. 네 눈빛만 보고 내게 걱정할 거라지. 그럼 여자는 없어. 나도 마찬가지야. 이렇게 나도 매일 학교 가는 버스 안에서 항상 같은 자리에 앉아있는 그를 좋아해. 일부러 그녀의 곁에서 보기도 하지만 왠지 내가 너무 부족해 보여. 아니야 나 괜찮아. 그런 부담 갖지 마. 어차피 지금 나는 남자친구 하나 없네. 하지만 너는 왜 아무 말도 없을까? 너에게 내가 정말 필요하다는 걸 알아. 넌 너무 이상적이야. 같이 하실래요? 나도 마찬가지야. 이렇게 그렇게 쉬운 일도 망설이는 한심한 네 모습 정말 무지무지 답답해. 너무 이상적이야. 네 눈빛만 보고 내게 걱정말 거라지. 그럼 여자는 없어. 나도 마찬가지야. 이렇게
아니 목소리를 맞춰서 앵콜을 해야죠. 10번만 한번 세게 한번 외쳐봅시다. 어느 템포냐면 앵콜 앵콜 요 템포 10번만 크게 시작. 예쁘다 어디세요? 감사해요. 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 네네. 아 정말 제가 이제 오늘 너무 운 좋게 엔딩이 되어서 사실은 5곡을 준비해서 왔는데 엔딩은 사실 한 곡을 더 할 수 있어요. 저 뒤에 이제 가수분들이 안 계시니까. 그래서 사실 이 곡은 아직 이제 무대에서 몇 번 해본 적은 없는데요. 제가 미스트롯 2에 나갔을 때 미스트롯 2에서 저 보신 분, 정말요 감사해요. 그때는 사실 트로트를 잘 모르기도 했고 그냥 어찌됐건 이렇게 해서 나가게 됐는데 지금 요즘에 제가 이 노래가 다시 좋아지기 시작했어요. 그래갖고 이제 7월 정도부터는 같이 댄서분들하고 같이 맞춰서 이제 하려고 하는데 오늘은 이제 준비가 다 안 된 상태에서 아까 이렇게 보니까 한 곡을 더 하시길래 제가 이걸 해야 되겠다 생각해서 요걸로 오늘 마지막 곡을 할게요. 오늘 토요일 밤엔 뭐냐고요? 김혜연 선배님의 토요일 밤에 그 손담비의 토요일 밤 이거 좀 주책스럽잖아요. 저 50살인데 그 김혜연 선배님의 토요일 밤 토요일 밤에 아시죠? 감사해요. 감사해요. 너무 좋아. 저렇게 철썩거리시는 거 너무 좋아요. 하나만 주셔서 감사해요. 마지막 곡으로 토요일 밤에 혹시 아시면 같이 해요. 제가 가사가 좀 헷갈리긴 한데 열심히 해보겠습니다. 오늘 너무너무 감사드려요. 엔딩 하길 잘했네요. 마지막 곡 들려드릴게요. 토요일 밤에.
여러분 현정 씨에게 손 한번 흔들어 주세요.